ผม พ้อกันอีกแล้วครับ ก้อนคำอีสานบ้านแมด เจ้าเก่าเจ้าเดิมครับ มื้อนี้ครับ บ่าวผู้ฮ้ายใหญ่ครับ บ้านแมดครับ มื้อนี้ครับ บ่าวคนจนครับ ผมก็ได้ติดตามรถบ่าวมีมาอีกแล้วเด้อครับ มื้อนี้ครับ ของเสี่ยหนุ่มครับ นะครับ ไทยเจริญไทยแท้ครับ 100 เปอร์เซ็นต์ครับ สายสร้างลุยครับ ซุปเปอร์จัมโบ้ครับ นี่นะครับ ติดตามชมเลยครับ ครับ มื้อนี้วันที่ 14 วันจันทร์ มิถุนายน 64 ครับ มื้อนี้ครับ อากาศปลอดโปร่งครับ มื้อนี้ครับ ท้องฟ้าที่งดงามครับ มื้อนี้ครับ บ่มีฝนครับ มื้อนี้ครับ เพิ่นก็มาเกี่ยวข้าวนาปังปี 64 ต่อครับ หลังจากวานมื้อก่อนนี่ฝนตกพายุเข้าครับ สองมื้อ มื้อนี้ก็ได้โอกาสดีครับ มื้อนี้ครับ มาเกี่ยวข้าว นี่ครับ เกี่ยวข้าวท่ามกลางธรรมชาติครับ ครับ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ให้ก้อนคำอีสานบ้านแมดเด้อครับ ครับ มาเบิ่งนกครับ นกกระยางขาว ครับ มาชมรถเกี่ยวข้าวไทยเจริญไทยแท้ 100 เปอร์เซ็นต์ ของเสี่ยหนุ่มต่อครับ ตอนนี้บ่าวมีกำลังขับอยู่ครับ ครับ สุดท้ายนี่ผมขอจากไปก่อนเด้อครับ ติดตามพ้อกันใหม่ สวัสดีครับผม